बाबू को नहीं खोलना पिला पड़े जाता है नहीं खोलो हमें पिला को धरे भजरा में सखा एलो बोलो बिना सुना बोलो ना मते को थाते एलो बोलो बिना सुना बोलो ना मते को थाते बोलो बिना सुना बोलो ना मते को थाते नारी मधुरा गो महसात तेरे महसात नारी मधुरा गो महसात तेरे महसात न बन बिना सुना बोलो ना मते को न बन बिना सुना बोलो ना मते को बाबरे से सती स्त्री का गला आगो नमोर पति को मरण बहु राती राती आगो कह के मो सती रे सब पदलाती आगो कह के सती रे सब पदलाती अरे सूर्य भी खोले सती को ताके सूर्य भी खोले सती को बिना सुना बोला सुना बोला एको राती के साथ राती बोना आगो की करण थिला जे कृत्य कला आगो की करण थिला से कृत्य कला अरे की तो धर्म प्रीति न लेके अरे की तो धर्म प्रीति न लेके सुना बोला सुना गोटे रात के सात रात करी थिला एरे विश्व ब्रह्मांड सारा साम्राज्य नहीं थिला केंदा के किछि नहीं हिली आ का थले के सारत करी थे आ से सती नारी डाकी ई कथा जदी कहि देबे हमें विश्वास कमाइते करम इटा मोर माई घर घर हेबो नोनीले ओ कहले केंदा करमायो हेती लागि त मते चिंता पसिछे केते बेलु कोने छने हलानो केंता लागुची आउ लाउ कला या जेरे हो ठीक है मने ढाल भी दे दू तोते लागो नहीं जिनोनी लो ताले कहि देबा नै का से सती नारी किए और कहां आज गुटे राती के सप्त राती करथिले जी हां जो सते गरमा और बैतरणी नदी कुलरे जरा कोलावती पुरो एक ग्राम और से ग्रामे नीलकंठ पद्मावती और पुत्र एक जन्म कले छटती जे विष्णु दास तांको नाम
সেই কুষ্ঠরোগী বিষ্ণু দাস তাঙ্কর কেড়ে বড় ভাগ্য যে আর অনুসয়াঙ্কু যে বিবাহ হয়েছিলে আর অনুসয়াঙ্কু যে বিবাহ হয়েছিলে এখানে কেন্তা কর্ম করছিলে জানিছ আর ভিক্ষা মাগি যায় দিন ঘন মোর কুষ্ঠ ব্যাধি ଥିଲା ননিরা তারপরে কেনতা হইতে জানিছ আর দিনে ভিক্ষা মাগি দিলা বেলে লক্ষ্মীরা বেশ্যাকু নেত্রে দেখিলে আর রূপ গুণে তার হেলে মোহিত পত্নী আসি কহিলে সমস্ত যে শুনো অনুসয়া শুনো আর সে লক্ষ্মীরা বেশ্যাকু মতে আনি দিও সে লক্ষ্মীরা বেশ্যাকু মতে আনি দিও নগেলে তে জীবি প্রাণ জনি মোর নরচাই মতে যেতেবেলে বেশ্যা নারীকে দেখি দিয়েছেন তাঙ্কর পত্নী কো গলে আর কহিলে সে লক্ষ্মীরা বেশ্যা কো আনি দেবো তো আনি দে না হলে মোর প্রাণ চালি যাবা বইলে তারপরে বেশ্যা নারী পাককে ধরি করি গলে অনুসরা সতী আর সেনে পরীক্ষা কলে যে দুইটা পাত্রে জল আনলে দুই পাত্রর জল মধুর জল হেলে গোটে পাত্রর জল অপবিত্র যেনটা পিউথালে খান লাগবা কেতেবেলে আত্মা তৃপ্তি নাই হই গোটে পাত্র পি দেলে যেনটা কি পবিত্র জল হেলে সেই পবিত্র জলকে যেতেবেলে বাছি নাই বিষ্ণু দাস সে অনুসা সতী को जानी गले जे से बेश्या नारी प्रकृत सती नारी बोली करी अनुसा सती को बोली और से बात आसला बेले केनता होई जानि छ और से बाते अग्नि को हसी देखो और चुरी रे बसी पाउतिले कष्ट और देखिन पादी गनु सया सती और से सुरी कमल परिला छुट्टी जे যেতেবেলে আগ্নিক মহর্ষিঙ্কর পাখে ঝুন্টে হয়ে যাই আসলা বেলে ঋষিଙ୍କୁ শুলি ফাঁসি দিয়া যাইছিলা কিংবা তাঙ্কর সর্বাঙ্গ শরীরে ସବୁଆଡେ ତୀର ଲାଗିଥିଲା ଋଷି ତପସ୍ୟା କରୁଥିଲେ ଯେତେବେଲେ ଅନୁଶାସତୀ ଝୁଣ୍ଟେ ହେଇ ଦେଇଛ ଋଷି କ୍ରୋଧରେ ସାପ୍ୟ ଦେଲେ ସତୀ ନାରୀ ବଢି କରି ଦେଖେଇ କରି ମତେ ଋଷି ମୁନି ଗୁଟିକେ ଲାଗ ମାରି ଦେଲୁ ଯାହା ମୁଇଁ ତତେ ଅଭିଶାପ ଦଉଛେ ସକାଳ ପାହୁନ ପାହୁନ ତୋର ସ୍ୱାମୀର আর ପ୍ରାଣ নাই ଥିବା বইলে হলনি আর অনুসাঙ্কু যে ক্রোধে সাপ্য দিলে আর অনুসাঙ্কু যে ক্রোধে সাপ্য দিলে আর নিশ্চয় তোর মরিব পতি পাগিলে রাতি বিধবারে ভুল সতী নিশ্চয় তোর মরিব পতি পাগিলে রাতি বিধবারে ভুল সতী যেতেবেলে সাপ্য দিলে আর সতী শুনিলা ভয়ঙ্কর সাপ্য বিনা দোষরে শিবিখিলে সাপ্য হে ধর্ম দেবতা মো বাক্য শুণ আর যেবে মন থিব সতীত্ব কোন যে ন পাহিব আজ রাতি মুই বিনা দোষরে সাপ্য পাইছে মুই যদি সতে সতী হইতিমি বইলে 7 দিন 7 রাতি পর্যন্ত অন্ধার হবা বইলে জানিছ তারপরে রমণী যেতেবেলে সাপ্য দেইছন অন্ধার হই বসলা কেতে দিন তক তারপরে আসলে ব্রহ্মা শিকরি নিয়ে যেহেতু তাঙ্কু বুঝাই করি আশীর্বাদ কলে সেই কুষ্ঠ রোগীঙ্কর বিষ্ণু দাসঙ্কর রোগ ব্যাধি দূর হেলা সতী তারপরে মন্ত্র উচ্চারণ যেতেবেলে করিছ তারপরে যাই সকাল পাহিजे কেনতা প্রকার কহি দেমা আর জগ সতী মন্ত্র দেলে উচ্চারি আর সূর্য উড়িছে তো হেলা সর্বরি আর জগ সতী মন্ত্র দেলে উচ্চারি সূর্য উড়িছে তো হেলা সর্বরি রামায়ণ বাণী
नुनी लियो फुट फुट करी तो बुझे कि कहि देना आ फिर आप बोले फिर जीवे कहो बाबू हां एगो पिला हवा तो हला को टुकेल मत टुकेल का पिला पिता पुरी बा हला गोबड़ी मौसी अगो माजी पुरी हला जे हेबा तो हला ठीक कथा जे कमटी के खुलो नहीं पारेगो टिके भी गुचारो चार